어깨 돌리고 나도 뭐. 아 이제 가는 거 이제 할 거예요. 예. 이제 내가 박수를 딱 치면은 그때부터 이야기하는 거예요. 인터뷰를. 자, 오늘 그 꿈의 오자 잡으신 이효진 조사님, 예, 축하드립니다. 저도 감사드립니다. 저도 감사드립니다. 몇 시경에 잡으셨습니까? 이쪽 평동 저수지가 지금 이맘쯤에는 입질 타임이 우리가 오후 한 9시경부터 11시경 사이에 틀림없이 대물들이 움직여집니다. 그걸 제가 집중을 했고요. 또한 12시만 밤 12시만 되면은 여기는 대물 입질이 없습니다. 그래서 그 시간 동안 좀 몇 시간 잠을 푹 청하고 여기 평동 저수지는 오전 5시부터 11시 사이에 큰 대물이 물어줍니다. 반드시 뭡니까? 제 지금 요즘 그 몇 팀들이 하고 있는데 제가 시간표를 정해준 시간에 틀림없이 대물이 나왔습니다. 근데 저는 이제 평동 저수지에서 사자보다도 올해는 꼭 그 오자, 특별 그 오자를 잡아야 되겠다 이런 목표를 가지고 있는데 근데 오늘은 그냥 이 정말 경치 좋잖아요. 분위기 마음을 놓고 무려 주문 찾고 그다 우연찮게 운이 좋게 덩어리가 하나 해줬어요. 네, 정말 기분이 좋습니다. 미끼는 옥수수셨습니까? 네, 옥수수로 공략을 했습니다. 제일 처음에는 잉어인 줄 알았어요. 잉어. 워낙 이 평동 저수지 빵이 좋다 보니까 정말 이 무게감이 100% 이건 잉어다. 그런데 갑자기 배를 뒤집는데 이건 얼굴에 수염이 없는 거예요. 수염이. 야, 그거 확실했습니다. 이건 무조건 오자다. 할아버지. 그래서 정말 오늘 저에게 그런 큰 도움을 준 것 같습니다. 아이고 축하드립니다. 아이고 감사합니다. 저도 박수 드립니다. 근데 오늘 축하드립니다. 평동 저수지에서 오자가 나오는데 이 고기를 제가 또 가져가면 안 되잖아요. 그렇죠. 방생해야죠. 오늘 이놈을 방생을 하면서 어떻게 보면은 지금 제가 이 오자 붕어한테 정말 미안합니다. 바로 잡아서 방생을 해야 되는데 좀 길 시간 동안 제가 마음에 담아놨어요. 어떻게 보면 꼭 교도소 같은데 이제는 편안하게 자유를 줄까 합니다. 그리고 또 저에게 앞으로 이 오자 붕어가 육자가 되어 갖고 제가 살아있는 동안 혹시라도 또 만나면은 또 그때 또 이런 한부터 모습 한번 줄지 모른다. 박수 한번 합시다. 자, 방생하도록 하겠습니다. 방생하겠습니다. 저도 아직 옷자를 못 봤는데 오늘 처음 보네요. 근데 저도 얼굴 한번 보여주세요. 자, 일단 봐보십시오. 먼저 다들 구경하고. 자, 들어보세요. 들어보세요. 오자 구경하겠습니다. 얘가 닉님이 오자 붕어인데 오자를 잡고 싶어갖고 오늘 오자를 보내요. 제가. 이야, 드디어 오자를 보내. 와, 멋져보네. 저도 한번 안아봐도 될까요? 이게 오자구나. 꿈의 오자 저쪽을 보고 딱. 자, 그리고 여기다 일단 한번 비춰드리겠습니다. 멋져요. 자, 이게 오자입니다. 이게 오자. 이게 오자입니다. 자, 일단 꿈의 오자. 자, 손 한번 만져보십시오. 스트레스 너무 많이 받네. 그럴까요? 그러면은 우리 진짜 이 붕어한테 미안하다 하는 너무 거. 좋습니다. 자, 방생을 하도록 하겠습니다. 자, 육자가 되어서 만나자. 오케이. 자, 오자 붕어. 내년 또 만나자. 내년에 사자는 완전 틀려보여. 사자는 완전 틀려보여. 자, 갑니다. 미안하다. 한번 보자 우리도. 하나. 육자에서 보자. 자, 브라보. 이제 멋지다. 육자가 되기를 기원하겠습니다. 육자를 향하여 파이팅! 이야, 진짜 아니 나 오자 처음 봤는데 오자가 이 정도구만.
살려봐요. 또 내가 잡아놓은 건 요건 무게 고기도 아니야.